హలో ఎవ్రీవన్, ఈరోజు ఎగ్ మసాలా కర్రీ ఎలా చేయాలో చూపిస్తాను. 2 స్పూన్స్ ఆయిల్లోకి కట్ చేసిన ఆనియన్ వేసుకొని, సాల్ట్, 3 మిర్చి కట్ చేసుకొని వేసుకొని, పసుపు, ఇదంతా ఫ్రై అయిన తర్వాత గార్లిక్ జింజర్ పేస్ట్ వేసి ఫ్రై చేసుకుందాం. మరోవైపు రెడీ చేసుకున్న టమోటో ప్యూరీని ఇందులో గ్రైండ్ చేసి మిక్స్ చేసుకుందాం. బాగా ఉడికించిన టమోటా ప్యూరీలోకి బాయిల్ చేసుకున్న ఎగ్స్ వేసి, ధనియా పౌడర్, కారం పొడి వేసి ఉడికించేస్తే ఎగ్ మసాలా కర్రీ రెడీ. థ్యాంక్ యూ.